ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องพระภูมิบ้านนาเนาะ มื้อนี้ก็สิมาลงแนวทางให้พี่น้องเนาะ ก็มี FC ขอเนาะ อยากได้แนวทางหวยฮานอยเนาะ บ่าวก็สิมาลงให้เนาะ สำหรับงวดวันที่ 29 เนาะ เดือน 12 2568 เนาะ ก็ใกล้สิสิ้นปีแล้วเนาะพี่น้องเนาะ ผู้ใดกลับบ้านกลับช่องกันแล้วเนาะ ส่วนตัวข้อยเองก็ทำงานคือเก่าเนาะพี่น้องเนาะ ก็อันนี้คือ ก็ฮานอยเนาะ ก็สามนอยเด้อครับเด้อนี่ บ่าวก็สิให้เป็นสามนอยเนาะพี่น้องเนาะ ในชุดเดียวเนาะ มี FC ขอมาเนาะ อยากให้บ่าวลงแนวทางฮานอยให้เนาะ บ่าวก็สิมาลงให้นี่เด้อครับเด้อนี่ มี FC ขอมาเนาะ อยากได้แนวทางฮานอยเนาะ บ่าวก็สิมาลงให้เนาะครับเนาะ สำหรับแนวทางเนาะ เด่น สำหรับเด่นเนาะพี่น้องเนาะ เด่นสามตัวมาหนึ่งตัวเนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ แต่ว่าชื่นชอบแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ ก็มาเบิ่งเด่นนำกันเนาะ เด่นตัวแรกเนาะ 8 9 0 นี่ก็คือเป็นเพียงแนวทางเนาะครับเนาะ ย้ำว่าเป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ ก็มาจับคู่นำกันเนาะ จับแปดก่อนเนาะพี่น้อง 81 82 บ่าวภูมิสังเกตเบิ่งเลยเนาะ ถ้าเฮาจับตามนี่แล้วมันก็สิมักมาเนาะ ถ้าแบบว่าไปเอาใส่กับชุดวินนี่มันก็บ่ค่อยมาปานใดพี่น้อง สูตรแบบ สู้สูตรนี้บ่ได้เนาะพี่น้องเนาะ 93 01 02 03 สำหรับเด่นเนาะ ให้เด่นที่ 9 ให้เด่นไปที่ 9 9 กับ 8 เด้อพี่น้องเด้อ สำหรับสามตัวเนาะ ชุดสามตัว 291 แล้วก็ 182 อันนี้ก็คือชุดสามตัวเนาะครับเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากพ่อแม่พี่น้องป้องปาย ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาในเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ